สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ จะเป็นของมื้อนี้ค่ะพี่น้อง วันที่ 22 แล้วเนาะ เห็นอยู่นี่ประวัติของสองเซียนดังเด้อค่ะ เลขล็อกกิ๊กสาวน้อยหน้ามนคนน่ารัก แล้วก็เซียนซุ่มค่ะ ทั้งสองท่านเพิ่นเข้าไป เป็นของมื้อคืนนี่เนาะพี่น้อง วันที่ 21 ของเซียนซุ่มค่ะ นี่เซียนซุ่มกับสองตัวมาหนึ่งตัวก็บ่ทันหลุด ลาวออก 907 91 19 เพิ่นเข้าไปเนาะค่ะ แล้วก็เลขล็อกกิ๊กสาวน้อยหน้ามนคนขยันคนน่ารักก็เข้าไป สองเซียนดังค่ะ ที่เข้ามาขึ้นเวทีก่อนหมู่ทั้งสองเซียน เอาเบิ่งของเลขล็อกกิ๊กก่อนเนาะพี่น้อง จั่งเบิ่งของเซียนซุ่มเนาะ คลิปนี้ก็จะมีอยู่หกเซียนดังคือเก่าค่ะ จะมีเซียนซุ่ม เลขล็อกกิ๊ก เซียนหนุ่ม บ่าวไทบ้าน ภูผาพาปัง แต้วน้อยค่ะ หกเซียนดังเด้อค่ะ เจ๊ตาอ่านชื่อไปแล้วพี่น้อง ผู้ใดอยู่ในใจ ไผเป็นเอฟซีของเซียนใด เตรียมแคปหน้าจอไว้ แล้วก็ลุ้นกันต่อเนาะ มื้อแลง 2 ทุ่มครึ่งค่ะ ได้แก้มือค่ะพี่น้อง ไผบ่ทันได้ บ่ทันหมาน บ่ทันตาม ได้แก้มือมื้อแลง 2 ทุ่มครึ่ง มาไปใหม่ เลขล็อกกิ๊กค่ะ เลขล็อกกิ๊กวันที่ 22 มื้อแลงนี่ค่ะ เพิ่นให้มาแล้ว แนวทางใหม่ของเพิ่นวิ่ง 2 ค่ะ เลขล็อกกิ๊กวิ่ง 2 สองตัวสี่หางค่ะ 23 26 29 25 เบิ้ล 22 ค่ะ สามตัวสามหาง 225 226 223 ค่ะ วิ่งรูดเพิ่นก็เด่นตัวเดียวเนาะ 2 เน้นค่ะ 23 กับ 25 สามตัวเน้นทั้งสามหาง 225 226 223 ค่ะ ไผจะตามต่อแคปหน้าจอค่ะ แคปหน้าจอตามต่อกับเลขล็อกกิ๊กเนาะ ของเพิ่นเข้าไปแล้วค่ะ สาวน้อยหน้ามนคนน่ารัก เอฟซีแคปหน้าจอไว้ลุ้นมื้อแลง ไผยังบ่ทันได้ก็มาตามเลขล็อกกิ๊กมื้อแลงเด้อค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง มาเบิ่งของเซียนซุ่มค่ะ ของเซียนซุ่มมาเข้าไป มื้อคืนนี้ลาวพัฒนาออก 907 19 เนาะค่ะ ล่าง ของเซียนซุ่มเข้าไป 91 ตัวกลับค่ะ 91 ล่าง 19 ล่างเนาะ เข้าตัวกลับ ไผได้ก็ดีใจนำเซียนซุ่ม คันยังบ่ทันได้ก็มาตาม เจ๊ตาเบิ่งสองงวดเด้อค่ะ ประวัติ วันที่ 20 21 22 มื้อแลง มาต่อกันใหม่กับเซียนซุ่ม เอฟซีพิจารณาไปนำกันค่ะ เซียนซุ่มเพิ่นให้มาค่ะ วิ่งรูด 2 กับ 3 สองตัวสี่หาง 24 25 32 35 เบิ้ลค่ะ 22 กับ 33 สามตัวค่ะ สามหาง 223 235 224 วิ่งรูดเด่นท่อกันค่ะ 2 กับ 3 สองตัวเน้น 32 กับ 35 สามตัวเน้นสามหาง 223 235 224 ค่ะ กราบขอบบุญขอบคุณเซียนซุ่มค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ ทั้งเลขล็อกกิ๊กค่ะ กราบขอบบุญขอบคุณหลายๆ แนวทางมาวางด้วยดีเสมอมาเนาะ บ่มีแนวทางก็บ่มีช่องเนาะพี่น้อง แล้วก็เอฟซีทุกท่านคือกันที่เข้ามารับชมรับฟัง เป็นกำลังแรงใจ กราบขอบบุญขอบคุณหลายๆ ค่ะ เอาเซียนหนุ่มค่ะ มาลุ้นกับเซียนหนุ่ม เซียนหนุ่มเข้าไป 1 อยู่ค่ะ 1 สองตัวมาหนึ่งตัวเนาะ เซียนหนุ่ม ขอโทษขออภัยแทนเพิ่น สองตัวหลุดไปค่ะ จับคู่ไม่เดินไม่มาเนาะ จับคู่บ่เข้า บ่มีสองตัว สองตัวมาหนึ่งตัวกะถือว่าเดินอยู่เนาะพี่น้อง สองงวด เจ๊ตาให้เบิ่ง แนวทางจะหลุดไปก็ให้กำลังแรงใจกันคือเก่าค่ะ มาไปต่อไปใหม่คือเก่า ให้กำลังใจซึ่งกันและกันเหมือนเดิมเนาะค่ะ เอาเซียนหนุ่มค่ะ ลาวพัฒนา วันที่ 22 มื้อแลง วิ่งรูดเพิ่นให้มา 4 กับ 5 ค่ะ สองตัวสี่หาง 46 47 56 57 เบิ้ลค่ะ 44 กับ 55 สามตัวสองหางเด้อค่ะ 456 457 วิ่งรูดเด่นท่อกันเด้อค่ะ 4 กับ 5 สองตัว 56 57 สามตัวสองหาง 456 457 ค่ะ กราบขอบบุญขอบคุณเซียนหนุ่มค่ะ ที่ให้แนวทางมาวางทางช่องเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงเนาะค่ะ เอามาไปต่อค่ะ ไปต่อ แต้วน้อยค่ะ แต้วน้อยก็หลุดไป กราบขอโทษขออภัยแทนเพิ่นเด้อค่ะพี่น้อง เป็นของมื้อคืนนี้วันที่ 21 แต้วน้อยหลุดไปค่ะ หลุดแล้วหลุดเลย บ่เป็นหยัง ให้กำลังแรงใจกันคือเก่า แนวทางออก 907 ค่ะ สามตัวบนล่าง 19 เนาะ ของเพิ่นหลุดไป วันที่ 20 เข้าเด้อค่ะ แต้วน้อย สองงวดหลุดงวดหนึ่งค่ะพี่น้อง แต้วน้อย สาวน้อยน่ารักนะ สองงวดหลุดงวดหนึ่ง เอามาเบิ่งงวดที่ 3 มื้อแลง วันที่ 22 ของแต้วน้อยจะเป็นจั่งใดพี่น้อง งวดที่ 3 มื้อแลงนี้เนาะค่ะ แก้มือใหม่ไปใหม่ ไปต่อ 2 ทุ่มครึ่ง วิ่งรูดแต้วน้อยให้มาค่ะ 2 7 แล้วก็ 9 วิ่งรูด 2 กับ 7 กับ 9 สองตัวสี่หางค่ะ 27 97 92 21 สามตัวสองหาง 279 921 ค่ะ วิ่งรูดเด่นท่อกันทั้งสามตัวเด้อพี่น้อง 279 สองตัวเน้น 27 กับ 92 ค่ะ สามตัวเน้นสองหาง 279 921 เอากราบขอบบุญขอบคุณแต้วน้อยค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง ไผจะตาม แคปหน้าจอค่ะพี่น้อง แคปหน้าจอ แคปไปมื้อแลงไปต่อใหม่ ยังบ่ทันได้ ได้แก้มือใหม่ค่ะ แก้มือใหม่ไวๆ มื้อแลงนี้เนาะ แต้วน้อยค่ะ ไปต่อค่ะ ไปต่อ ภูผาพาปังค่ะ ภูผาพาปังค่ะ ภูผาพาปัง ลาวพัฒนา ขอโทษขออภัย วันที่ 21 พี่น้อง 21 097 สามตัวบน 19 ล่าง ของเพิ่นหลุดไปเนาะพี่น้อง หลุดไป แต่วันที่ 20 มันเข้าอยู่เด้อพี่น้อง 99 เอาสองงวดค่ะ ประวัติเข้างวดหนึ่ง ก็ถือว่าเป็นจั่งใด อันนี้เป็นงวดที่ 3 เด้อค่ะ วันที่ 22 มื้อแลงนี้ ภูผาพาปัง เตรียมแคปหน้าจอเด้อค่ะ ไผจะตามต่อ กราบขอบบุญขอบคุณภูผาพาปังหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ วิ่งรูดค่ะ เพิ่นให้มามื้อนี้ 4 กับ 3 กับ 0 วิ่งรูดสามตัวค่ะ สองตัวสี่หาง 43 40 48 30 ค่ะ เบิ้ล 44 สามตัวค่ะ สามตัวสองหาง 430 480 ค่ะ วิ่งรูดเด่นทั้งสามตัวค่ะ 4 แล้วก็ 3 แล้วก็ 0 สองตัวเน้นสองหางค่ะ 43 กับ 30 สามตัวเน้นหนึ่งหาง 430 ค่ะ ไผจะไปต่อกับภูผาพาปัง เตรียมแคปหน้าจอค่ะ แคปหน้าจอเนาะ แคปไว้ไปแก้มือมื้อแลงพี่น้อง อะไรก็เกิดขึ้นได้เนาะค่ะ เกิดขึ้นได้หมด กับแนวทางเนาะพี่น้อง พิจารณาเอา ชอบก็จัด ขัดก็ผ่านเนาะค่ะ บ่าวไทบ้านค่ะพี่น้อง บ่าวไทบ้าน บ่าวไทบ้านของเพิ่น สองตัวไม่มาเนาะค่ะ หนึ่งตัวไม่เดิน 907 สามตัวบน 19 ล่างค่ะ ของบ่าวไทบ้านบ่มีบ่มา วันที่ 20 งวดแรกของเพิ่นมาให้เจ๊ตา สองงวดหลุดงวดเดียว มาไปต่อใหม่มื้อแลง แก้ตัวใหม่กับบ่าวไทบ้านเนาะค่ะ กราบขอโทษขออภัยแทนบ่าวไทบ้านค่ะ ขออภัย FC แทนเพิ่นเนาะค่ะ บ่เป็นหยังเนาะ หลุดแล้วหลุดเลยก็ไม่เป็นไร แก้มือใหม่มื้อแลง บ่าวไทบ้าน เจ๊ตาเป็นกำลังแรงใจให้คือเก่าค่ะ แล้วก็ FC ในช่องเจ๊ตา มีแต่ผู้ใจดีๆ ตั๊ว บ่เป็นหยังดอกเจ๊ตา มีเข้ามีหลุด ว่าซั่นเพิ่นว่า เวลาเลขหลุดไปเนาะ มันก็ธรรมดาของแนวทางเนาะพี่น้อง กราบขอบบุญขอบคุณหลายๆ ทั้ง FC ที่เข้ามาคอมเมนต์ กดไลค์ กดแชร์ กดหัวใจให้เจ๊ตาเนาะค่ะ แล้วก็บ่าวไทบ้าน กราบขอบบุญขอบคุณหลายๆ ค่ะ สำหรับแนวทางให้มาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาตามใหม่ไปต่อแนวทางใหม่ของบ่าวไทบ้านค่ะ บ่าวไทบ้านลาวพัฒนามื้อแลงเพิ่นให้มาวิ่งรูด 3 กับ 4 ค่ะ สองตัวสี่หาง 38 39 48 49 ค่ะ เลขเด่นเพิ่น เด่นจะมี 9 9 กับ 0 กับ 1 2 กับ 3 มีห้าตัวเด้อค่ะ เบิ้ล 44 กับ 33 บ่าวไทยบ้าน เอา ขอโทษขออภัยพี่น้อง เดี๋ยวเจ๊ตาโง่ขึ้นไปเบิ่งอันบ่าวไทยบ้านให้เพิ่นก่อน อันเลขเด่นเพิ่นเข้าเนาะพี่น้อง เข้า 7 แล้วก็เข้า 9 เข้า 0 เข้าสามตัวเด้อค่ะ เลขเด่นประวัติเพิ่น ขอโทษขออภัยเจ๊ตาอันลืมเว้าไป 7 9 แล้วก็ 0 อยู่คนละหม่องซื่อเนาะพี่น้อง นี่ของเพิ่นเข้ามาหมดเด้อพี่น้อง แต่อยู่คนละหม่อง ทั้ง 9 ทั้ง 7 ทั้ง 0 เนาะ อ่ะ มาไปใหม่ไปต่อ เอา แจ้งแล้วเนาะพี่น้องเนาะ เจ๊ตาลืม มากลับคืนไป ให้เบิ่งคือเก่า กราบขอโทษขออภัย กราบขอบบุญขอบคุณบ่าวไทยบ้านหลายๆ ค่ะ สำหรับแนวทางเนาะ แล้วก็พี่น้องอย่าลืม เพิ่นบ่ได้วงกลมมาให้เด้อค่ะนี่ เน้น 3 กับ 4 ท่อกันค่ะ เด่นเท่ากันแล้วเนาะ เน้นท่อกัน แล้วก็เลขเด่นเพิ่นเข้าสามตัวเด้อค่ะ วันที่ 21 เอา จับตามอง FC บ่าวไทยบ้าน 90 แล้วก็ 1 แล้วก็ 2 แล้วก็ 3 เบิ้ลค่ะ ลาวมาดีคักเบิ้ล พิจารณาแนวทางใหม่ของบ่าวไทยบ้านเนาะค่ะ กราบขอบบุญขอบคุณบ่าวไทยบ้านหลายๆ ค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนามื้อแลงเนาะค่ะ ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีค่ะ